아니고 이걸로 찍는 거 봤었어? 혹시 나오고 있는 거야? 찍고 있는 거야? 아 그치. 찍고 있는 거야 혹시? 이거 혹시 이런 거 막 들어가지 않지 유튜브에? 아 그치 안 나가지. 그냥 찍는 거지. 그냥 찍는 거지? 그치 그냥 카메라 무임 연습 좀. 지금 어디 가고 있어요? 아 진주성 가고 있죠. 정말 오랜만에 가는 진주성. 아 예쁘다. 정확하게는 유등축제 불꽃놀이 아닐까? 아 그렇죠. 아직 카메라가 어색한. 되게 어색하네요. 네, 기생. 밤내니까 이쁘다. 그러니까 의식을 안 해도 되는 거지. 그냥 어차피 이런 건 다 편집할 거야. 어디야? PD 진짜 PD네. 편집 능력이 필요. 에디터이자 PD이자 기획자이자 병신이자. 죄송합니다. 네. 여기가 이제 그 대첩광장이라고. 아는 곳이야? 네 원래 저희 그 진주는 장어가 유명하거든. 예. 그래서 그 장어선 여기 다 있었는데 장어선을 철거하고 이제 개발이 들어가는 와중에 밑에 이제 유물이 나온 거야. 아. 한참 동안 10몇 년을 유물 팠죠. 예. 그래서 다 파고 나서 지어진 거예요. 끝. 이걸 왜 지었냐? 주차장, 주차장이 지하 컸죠. 주차장. 맞아, 지하 주차장 엄청 좋아. 와, 사람 많다. 사람 구경이 딱 좋다. 그러니까 진주 시민 절반 아마 나왔을 거야. 아 그거 복장 챙겨올 걸. 뭐? 그 나도 저 봉이랑 조끼 챙겨와가지고 굉장히 근데 뭐라 해야 될까? 뭔가 뭐라 해야 될까? 그래. 점점 많이 오는데? 그러니까 지금 머리가 너무 촉촉해졌거든요. 근데 비가 와도 한대. 영통생 비가 와도 매미는 울잖아. 잠깐. 뭐 그런 거지. 그 노래는 그건 좀 아시나요? 네 추천곡인데 스냅플에 이제 그 트랙이래. 앨범명이 너무 길어서 기억은 안 나고 맨 마지막 트랙. 비가 네, 썸팡이어가지고. 네. 그렇습니다. 그냥 땡깔? 우리가 자리 잡은 곳은 이쪽. 불꽃놀이 5분 전. 들뜬 진주 시민들. 진주 시민이 아닌데요? 진주 시민 아니긴 해. 이거 움직인다. 명예 진주 시민. 말 앞에서.
너무 멋있다. 감동이에요. 야. 성인 돼서 보는 것도 괜찮은데? 와 마지막에 그냥 진짜 멋져. 아 이제 다리 할 거라고. 다리에. 진짜 멋있다. 불꽃놀이 뭐 재밌게 보고 이제 집 가야지 뭐. 네. 아니면 후보한테 연락. 너무 감동인데? 이야. 우와. 약간 도로 위에 걸으니까 좀 기분이 좀 이상하다. 뭐라 해야 될까? 새로 무슨 날 같아. 나를 맡긴 하지. 그렇지. 확실하게 하자. 씻고 뭐 하는데? 씻고 뭐 할 건데? 몰라. 씻고 자야지. 씻고 자야지. 마무리는 뭐 하지? 마무리멘트. 안녕하세요. 아.